거실 분위기 한 단계 업그레이드. 불꽃 같은데 사실은 100% 물로 만든 친환경 벽난로. 화재 위험 제로. 아이와 반려동물도 걱정 없이 안전. 리모컨으로 컬러와 무드까지. 내 집이 바로 호텔 라운지로 변신. 가습기 기능에 아로마까지 가능한데 고급스러운 공간에서 건강까지 챙기세요. 이제 집에서 즐기는 럭셔리한 힐링 타임. 수증기 벽난로로 완성해보세요. 상품 구매는 프로필의 링크를 클릭해서 입원을 확인해보세요.